సరిత ఇది నీదేనా మేకింగ్? అవును మేడం. బ్లాక్ బీడ్స్ కా దేనికి చేస్తున్నావు? బ్లాక్ బిట్స్కే చేస్తున్నా. ఎందుకు రెండు వేరియేషన్స్ ఇస్తున్నావు? ఇక్కడ బ్లాక్ టచ్ అప్, ఇక్కడ గోల్డ్. బ్లాక్ వేసినా కానీ మంచిగా అనిపించలేదు నాకు. ఓకే, ఇంకొకటి గోల్డ్ వేసి చూస్తున్నా, ఏది బాగుంటే అది చేద్దామని. ఇప్పుడు ఇది బాగుందా బాగాలేదా? ఇది బాగాలేదు, బ్లాక్ వేసింది. గోల్డ్ పలకసర్లు వేసింది బాగుంది. ఇక్కడ బాగాలేదు బాగుంది అని చెప్పడానికి చిన్న డిఫరెన్స్ చెప్తాను. బ్లాక్ వేసినా బాగుంది, గోల్డ్ వేసినా బాగుంది, కానీ ఇక్కడ కొంచెం మొరటుగా కనిపిస్తుంది డిజైన్. ఈ బ్లాక్ వేసి టచ్ చేసేసరికి కొంచెం రెగ్యులర్గా కనిపిస్తుంది. అదే నువ్వు దాని ప్లేస్లో పలకసర్లు టచ్అప్తో ఇట్లా బ్లాక్ బీడ్స్లో చేసావనుకో, నీకు కంప్లీట్గా గోల్డ్ లుక్ వచ్చేస్తుంది. చిన్న చిన్న వేరియేషన్సే మేకింగ్లో, కానీ ఎంత లుక్ తేడా ఉందో గమనిస్తున్నావా? అవును మేడం.